서랍을 조립하겠습니다. 서랍은 아래쪽에 이렇게 홈이 파여 있는 작은 막대가 2개 있고요. 구멍이 뚫려 있고 홈이 있고요. 여기 또 구멍이 없이 홈이 있는 긴 토막 이렇게 2개 있습니다. 그리고 아래쪽에 들어갈 합판 들어 있고요. 그래서 먼저 구멍이 뚫려 있는 곳에서 홈이 몸쪽으로 오게 두시고요. 그리고 홈을 끼웠습니다. 다음 여기 합판을 이 구멍에 맞추시는데 이 면과 이 면이 닿는 면 여기에 본드를 발라줍니다. 그리고 뒷면에도 본드를 바릅니다. 끼워주시고요. 반대쪽도 본드를 발라서 끼워줍니다. 그리고 뒷판을 여기 닿는 부분 여기에 본드를 발라줍니다. 맞춰서 조립을 해주세요. 본드가 굳지 않았을 때 모양을 잘 잡아주세요. 조금 무거운 책 같은 걸로 위에 얹어서 5분 정도 본드를 붙여줍니다. 본드가 굳었으면 지금부터 드릴을 이용하여 못을 박겠습니다. 못을 돌려서 세워주시고요. 드릴로 박습니다. 서너 차례 나누어서 박아주세요. 다음에 뒤집어주세요. 반대쪽도 박아주시면 서랍이 완성되었습니다. 이제 2개를 합체해 볼게요.
아까 만들어둔 모니터 받침 서랍이 이렇게 들어갑니다. 그리고 동봉해드린 사포로 이런 받침면들을 닦아주시면 됩니다. 부드럽게 만들어주세요. 모니터 받침이었습니다.